హలో ఫార్మర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఆల్ ఆఫ్ యూ గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ వీడియో ద్వారా అనంతపురం కాదండి కోలాసీమ టొమాటో మార్కెట్ యొక్క ప్రైజెస్ ఇన్ఫర్మేషన్ షేర్ చేస్తూ అండ్ అలాగే స్టాక్ ఇన్ఫర్మేషన్ కూడా షేర్ చేస్తున్నాను. అండ్ ముందుగా ఈరోజు డేట్ వచ్చేసి 10వ తేదీ మార్చి నెల, అంటే 3వ నెల 2025వ సంవత్సరం. ఇక ఈరోజు అనంతపురం కాదు కోలాసీమ టొమాటో మార్కెట్ స్టాక్ తీసుకుంటే కనుక 1.5 షెడ్ అయితే టొమాటో స్టాక్ అనేది వచ్చిందండి. అంటే ఒక షెడ్ ఫుల్ అయ్యి ఇంకొక హాఫ్ షెడ్ స్టాక్ అనేది వచ్చింది. నిన్నటితో పోలిస్తే కొంచెం స్టాక్ అనేది కొద్దిగా పెరిగింది అని చెప్పొచ్చు, భారీగా అయితే కాదు. అండ్ ఓకే ఫ్రెండ్స్, ఇక ప్రైజెస్ ఇన్ఫర్మేషన్కి వస్తే కనుక సూపర్ టాప్ విషయానికి వస్తే 170 రూపాయలండి. 170 రూపీస్ నౌ సూపర్ టాప్ ఇన్ కోలాసీమ టొమాటో మార్కెట్. యావరేజ్ ప్రైజెస్ ఈజ్ 50 to 150 రూపీస్ అండి. 50 రూపాయల నుంచి 150 రూపాయల వరకు యావరేజ్గా కోలాసీమ టొమాటో మార్కెట్లో నడుస్తుంది. అండ్ ఓకే ఫ్రెండ్స్, ఇది అండి ఇన్ఫర్మేషన్. యూజ్ అయితే ప్లీజ్ లైక్ చేయండి. డైలీ అప్డేట్ కోసం సబ్స్క్రైబ్ చేయండి మన ఛానల్ని. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సపోర్ట్ మై ఛానల్ అండ్ కీప్ వాచింగ్. థ్యాంక్ యూ.